بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. وبعد. އާދެ، ވަރަށް ފޯރިޔާއެކު ދިވެހި ރާއްޖޭގަ މިހާރު ކީރިތި ޤުރުއާން ހިތު ދަސްކުރުމުގެ ރޫޙު އާލާވެ ވަރަށް ފޯރިޔާއެކު މަސައްކަތް ކުރެވެމުން މިހާރު އެބަ ދޭ. ބެލެނިވެރިން ދަރިންނަށް ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްދިނުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް، ޕްލޭންތަކެއް ރާވަވައިގެން ވަރަށް ބޮޑަށް މި މަސައްކަތްތައް މިހާރު ކުރިއަށް އެބަ ދޭ. ދެން މީ އުއްމަތެއް ބިނާކުރުމަށް އޮތް އެންމެ މާތް މަތިވެރި މަސައްކަތް. خيركم من تعلم القرآن وعلمه. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮކަން ބޮޑީ ކީރިތި ޤުރުއާން އުނގެނި އެ އުނގަންނާ ދޭ މީހުންނޭ، ކީރިތި މާތް ނަބިއްޔާގެ މި ޙަދީޘް ބަސްފުޅުގަ މިވާ ފަދައިން. އެހެންވެ އުއްމަތަކަށް އެންމެ މި ބަރަކާތްތެރިކަން، ހެޔޮ ދަރުމަ ލިބެނިވި މަސައްކަތެއް ގޮތުގަ މި މަސައްކަތް ކުރެވެމުން މިދަނީ. ދެން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ހިތުދަސްކުރިއިރުގަ ކުޑައިރުގަ އިނގޭތޯ، މެނުއަލްކޮށް، ބައެއް ކަހަލަ މި ނޯޓު ފޮތްތަކުގަ ނޯޓުކޮށްގެން، ކީރިތި ޤުރުއާން ހިތުދަސްކުރަމުންދާއިރު އެއްކަހަލަ ތަންތަން، މުތަޝާބިހު ތަންތަން މި ގޭގެ ފާރުގަ އުޅޭ ތަނުގެ އެތަން މިތަނުގަ ތައްކޮށްގެން މި ކަހަލަ ގޮތަކަށް. ދެން ކީރިތި ޤުރުއާނުގެ ޞަފްޙާތަކުގަ ފަންސުރުން ކުރަހައިގެން ކުލަ ޖައްސައިގެން މި ކަހަލަ ގޮތަކަށް. ދެން މީގެ މި ފާހަގަކުރާ ތަންތަނެއް މި ދަންނަވަނީ އެކަލަ ކުށް ކިޔުނީމަ އެ ކުށް ފަހުން ރަނގަޅު ކުރުމަށްޓަކާ އެ ތަންތަނުގެ ވާހަކަ މި ދަންނަވަނީ. އެއްކަހަލަ ތަންތަން ކީރިތި ޤުރުއާނުގެ މުތަޝާބިހާތުތައް ވަރަށް ގިނަވާނެ. އެހެންވީމަ، އެއްކަހަލަ ތަންތަން ފާހަގަ ކުރަން ވެސް ކަރުދާސް ކޮޅުކޮޅުގަ ލިޔެގެން ޖީބަށް އަޅައިގެން އެގޮތަށް، އެގޮތް މިގޮތަށް މި އޭރު މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން މިހާރު މި ތަފާތު ވަސީލަތްތައް، ތަފާތު އެޕްސްތައް، އެޕްލިކޭޝަންތައް އެކި ދިމަދިމާލުން ހަދާފަ، ޢަރަބި ޤައުމުތަކުން ވެސް ހަދާފަ. ތިބޭފުޅުން ވަރަށް ގިނަ ބޭފުޅުން މޮބައިލް ފޯނުގަ ގެންގުޅުއްވާނެ ތަރްތީލް ކިޔާ ޕްރޮގްރާމެއް ވެސް ޙިފްޒު ކުރަން ފަސޭހަ. ބައެއް ބޭފުޅުންނަށް ފަސޭހަ، އަނެއް ބައެއް ބޭފުޅުންނަށް އޭގެ ދަތިތައް ހުންނަ ވާހަކަ ވެސް ބުނުއްވާ. ދެން ކޮންމެ އެޕްލިކޭޝަނެއްގެ ވެސް ހަމަ ޚާއްޞަ ސިފަތަކެއް ހުންނާނެ. ދެން އަޅުގަނޑު މީގަ މި ހިތަށް އެރި އެއްޗަކީ، އަޅުގަނޑު ވެއްޖެ މި ހަމަ މިކަން ފަސޭހަކޮށްދިނުމަށްޓަކާ ކޮންމެސް ކަހަލަ އެޕްލިކޭޝަނެއް ހަދާލަން އިނގޭތޯ. ދެން މިހާރު ދިމާވާ މައްސަލަޔަކީ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރަމުން ދާއިރުގަ އެ ހިތު ހަރުލެއްވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވަރަށް ބޮޑު، ވަރަށް ބުރަ މަސައްކަތްތަކެއް. އެންމެ މުތަޝާބިހާ ތަންތަން ކިހިނެއްތޯ ފާހަގަ ކުރާނީ؟ ކިޔޭ ކުށްތައް ރަނގަޅު ކުރުމަށްޓަކާ މި ވަކިން އެ ކުށްތައް ފާހަގަކޮށްގެން ގަނޑެއްގަ ނޯޓުކޮށްގެން މި ގެންގުޅުމުގެ ބަދަލުގަ ހަމަ އެޕްލިކޭޝަންގެ ތެރެއިން އެ މި މަސައްކަތް ކޮށްލާނީ ކިހިނެއްތޯ؟ އެހެންވީމަ، މިހާރު އަޅުގަނޑު ހަދާފަ މި އެޕްލިކޭޝަންގަ ވާގޮތަކީ ކިޔޭ ކުށްތައް އެ ކުށަށް މައުސްއިން ކްލިކު ކޮށްލީމަ، އެ ކުށް ކިޔުނު ކަލިމަ ނަގައިގެން ގޮސް އަރިމަތީގަ ބައިންދާނެ. އިނގޭތޯ؟ ކޮޕީ ޕޭސްޓް ކުރަނީ ކިޔަން. ޑަބަލް ކްލިކް ކޮށްލާއިރު އޭތި، އެ ކަލިމަ މި ސޮފްޓްވެއާގެ އަރިމައްޗަށް ގެންގޮސްދޭނެ. ދެން ހަމަ ކިޔަވަމުންދާއިރުގަ ކުދިންނަށް، މި ޙިފްޒު ކުރާ މީހުންނަށް، ކީރިތި ޤުރުއާން ހިތުދަސް ކުރާ މީހުންނަށް ދިމާވާ އަނެއް މައްސަލަޔަކީ މުތަޝާބިހާތު ތަންތަން. މުތަޝާބިހާތު ތަންތަން ހުންނަކަން އެނގޭ. އެކަމަކު ދަސްކުރަމުންދާއިރުގަ އިޙްސާސް ކުރެވޭނެތަ ދަސްކުރާ މީހަކަށް؟ މި ކަހަލަ މިވެނި، ومن أظلم فمن أظلم، يا بني إسرائيل اذكروا نعمتي التي، މިހެން މި އެތައް ތަނެއްގަ އެބަ އޮތްކަން. އެކަމު އެތަންތަން ހޯދަން އޮންނަނީ ވަގުތު ނުވެފަ. ދެން ހަމަ މިސާލަކަށް، قالوا ادع لنا ربك يبين لنا ما هي، قالوا ادع لنا ربك يبين لنا ما لونها، މިހެން ގޮސް މިކަހަލަ، أولم يسيروا، أفلم يسيروا، މިކަހަލަ އެތައް ބައިވަރު މުތަޝާބިހާތު ތަންތަން، އެއްކަހަލަ ތަންތަން، މުތަޝާބިހާތު ތަންތަން މި ދެންނެވީ. ދެން މި ބައިތައް ބަލިކަށި ވެއްޖެއްޔާ ނުވަތަ މި މުތަޝާބިހާތުތައް ހޯދުމަށް ނުވަތަ އެއަށް އަހުލުވެރި ނުވެއްޖެއްޔާ އަބަދުވެސް އޮންނާނެ ނުފަރިތަވެފަ. އިނގޭތަ؟ ދެން ކީރިތި ޤުރުއާން ހިތުދަސްކޮށް ނިމުމަށްފަހު މުރާޖަޢާގެ މަރުޙަލާގަ ވެސް އޮންނާނީ ހަމަ މަޅިއަރާފަ އެއްކަލަ ދަންނަވާހެން، ބައެއް ބޭފުޅުން ވިދާޅުވާނެ އަލުން ދަސްކުރަން ޖެހޭހެންނޭ ހީވަނީ. އެހެން މިކަހަލަ ކަންތައްތަކަށް ދަސްކުރަމުން ދާއިރުގަ ފަރިތަވަމުން، ފަރިތަ ވަމުން ދިޔުމަށް މަގުފަހި ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑު މި އެޕްލިކޭޝަން މި ތަރުތީބު ކޮށްލާފަ މި ވަނީ. ދެން އަދި ހަމަ އެހެންމެ، އެހެން ނުކުތާއެއް ވެސް އެއްކަލަ ކިޔަވަމުންދާއިރު މި ކީރިތި ޤުރުއާން ދެލިގަނޑު ހިތު ދަސްކޮށްލާފަ އަދި ކިޔާދިނުމަކުން ނުފުދޭ. ކީރިތި ޤުރުއާން ކިޔަވަން ވާ ގޮތަށް ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްފަ ކިޔާދިނީމަ ކީރިތި ޤުރުއާން ހިތުދަސް މީހެއް ކަމަށް މި ވަނީ. އެހެންވީމަ ޢަރަބި އަޑު މަޚްރަޖު ކިޔަވަން ވާނީ. އެއީ ކޮންމެ ބަހަކުން ވާހަކަ ދައްކާ ބައެއް ކަމުގަ ވެސް ކީރިތި ޤުރުއާން ހިތުދަސް ކުރަން ވާނީ، ކީރިތި ޤުރުއާން ކިޔަވަން ވާނީ ޢަރަބި ބަހުން، ޢަރަބި ބަހުން ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ. އެހެންވީމަ ވީ މިންވަރަކުން ކީރިތި ޤުރުއާނުގެ އެ އޮރިޖިނަލް ޢަރަބި އަޑުން ކިޔެވުމަށްޓަކާ އަޑު މަޚްރަޖު ސިފަތައް ތަޖުވީދު ހަމަތައް ވެސް ދަސްކުރަން ޖެހޭ. މިހާރު ދަސްކޮށްދެވެމުން ވެސް ދަނީ އެހެން. އެކަމަކު، އެވެސް އޮވޭ މި ހަމަ މި ދަސްކުރާ ވަގުތުގަ ކޮންމެސް ވަރެއްގެ ގޮންޖެހުމަކާ ކުރިމަތިލާން ޖެހޭ ކަމަކަށް ވެފަ. އެހެން ބައެއް ބޭފުޅުން ވިދާޅުވާނެ، ދަސްކުރާއިރުގަ ބޮޑަށް ދެލިގަނޑުގެ ކުށްތައް ފިލުވާނީއޭ، ދެން އޭގެ ފަހުން ތަޖުވީދެއް. މިހެން ދެން އެ ޚިޔާލު ތަފާތު ކަންތައްތައް ވެސް ހުންނާނެތާ ދެއްތޯ. އެކަމަކު ދަސްކުރަމުން ދާއިރު މި ދެބައި އެއްކޮށް ގެންގޮސް ނިންމާލެވިއްޖެޔާ އޭނަ ރަނގަޅު އެންމެ ފަސޭހަވާނެ. އިނގޭތޯ؟ އެހެން ނޫނީ ދެ މަސައްކަތެއް ކުރަން ޖެހި ވަގުތުތަކެއް ބޭކާރު ގެއްލިގެން ހިނގާދާނެ. އެހެންވީމަ ދަންނަވާލަން މި އުޅޭ އެއްޗަކީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރަމުން ދާއިރުގަ އެއްކަލަ ތަޖުވީދުގެ މައްސަލަތައް ވެސް ހައްލު ކުރުމަށްޓަކާ ތަޖުވީދުގެ ފެންވަރު ވަޒަން ކުރުމުގެ ފީޗާސްތައް ވެސް މި ސޮފްޓްވެއާއިން އަޅުގަނޑު އިންނާނެ ލާފަ. އެހެންވީމަ ކޮންމެ ދުވަހަކު އެ މުޢައްލިމް ނުވަތަ އުނގަންނާދޭ މި މުދައްރިސް އޭނަގެ އެ ކިޔުނު ކުށްތަކާ މުތަޝާބިހާ ތަންތަން އޭނަ ސަމާލުކަން ދޭންވީ ކަންކަން ފާހަގަކުރުމަށްފަހުގަ ތަޖުވީދުން ވެސް އޭނަ އިތުރަށް ބަލަންވީ ކަންތައްތައް ފާހަގަކޮށްލަދީ ތަޖުވީދުގެ މުޅި އެ ހަމަ ދުވަހުން ދުވަހަށް އޭނަ ހަމަ ފުލް ރިޕޯޓެއް އެ ދަރިވަރަށް ލިބޭ ގޮތަށް. އަދި އަމިއްލައަށް ހިތުދަސްކުރާ ފަރާތަކަށް ވެސް ހަމަ އަމިއްލައަށް ވެސް ކިޔެވުން ވަޒަން ކޮށްލުމުގެ ފުރުސަތު ނުވަތަ ކޮށްލެވޭ ގޮތަށް މީގެ ތެރޭގަ މި އަނެއް ފީޗާސްތައް ތަރުތީބުކޮށްފަ ހުންނަ. އެންމެ މިހާރު ހުޅުވާލާ އިރުގަ އިނގޭތަ؟ އަޅުގަނޑުގެ މި ލިންކުން ހުޅުވާލާ އިރުގަ ތިބޭފުޅުންނަށް މި ވިންޑޯ ފެންނާނެ. މި ވިންޑޯގަ މި އިންދަ ތަނަށް މި އަނެއް އެ ކީ އިނގޭތަ؟ ލައިސަންސް ކީއެއް އެ ކޮންމެ ފަރާތަކުން ވެސް އަޅުގަނޑަށް ރިކުއެސްޓް ކުރީމަ އަޅުގަނޑު ދޭނަން. ކޮންމެ މީހަކަށް ރަޖިސްޓްރީ ކޮށްފަ އިންނަ ކީއެއް. އެ މީހާ އެހެން މީހަކަށް އެ ކޯޑު ދީގެން ހުޅުވި ކަމުގަ ވިޔަސް ވާނެ ގޮތަކީ އިންނާނެ އެއްކަލަ ފުރަތަމަ އަޅުގަނޑު ކޯޑު ރަޖިސްޓްރީ ކޮށްދިން މީހާގެ ނަމާ އައިޑީ ކާޑު ނަންބަރާ ދެން އެ އަޅުގަނޑު ޖެހި އެއްޗެއް ޖަހާފަ އިންނާނެ. އެހެންވީމަ އެނގޭނެ މި ކޮންމެސް އެހެން މީހަކަށް ދިން ކޯޑެއްކަން ބޭނުން ކުރަނީ. އެއީ ރަނގަޅު ކަމަކަށް ނުވާނެ. އެހެންވީމަ ކޮންމެ ބޭފުޅަކު ވެސް އަޅުގަނޑަށް ރިކުއެސްޓް ކުރީމަ އަޅުގަނޑު އެ ބޭފުޅަކަށް ދޭނަން އެ ބޭފުޅަކު އެދޭ މުއްދަތަކަށް ކޯޑެއް. އަމިއްލަ ފަރުދުން، ބެލެނިވެރިން، ދަރިވަރުން، އަމިއްލަ ކީރިތި ޤުރުއާން ހިތުދަސްކުރަން މަސައްކަތް ކުރާ މީހުން، އަމިއްލަ އުނގެނޭ މީހުން، މިދެންނެވި ކޮންމެ ފަރުދަކަށް އަޅުގަނޑު ހަމަ ހިލޭ ދޭނީ އިނގޭތޯ މި. އެކަމަކު ކުދިން އަތުން ފީ ނަގައިގެން ކިޔަވާދޭ މުދައްރިސް މީހުނާ މުއައްސަސާތަކާ އިނގޭތޯ މި އަމިއްލަ އިންސްޓިޓިއުޓުތަކުން ބޭނުންފުޅީ އަޅުގަނޑު ހަމަ މި ކަނޑައެޅިފައިވާ މި ފީއަކާ އެކު ކޯޑެއް އެ މުއައްސަސާއަކަށް ކްރިއޭޓް ކޮށްދޭނަން. ދެން މުއައްސަސާއަކުން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ފަރުދަކަށް އަޅުގަނޑު ހިލޭ ސާބަހަށް ދީފަ އޮންނަ ކޯޑެއް ބޭނުން ކުރާނެ ހެންނެއް. އެ ކީރިތި ޤުރުއާނުގެ މިފަދަ ކަމެއްގަ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެހެން ހަދާނެ. ދެން އެހެން މުޅި ރާއްޖޭގެ ހުރިހާ އާއްމު ފަރުދުން ބޭނުންވިޔަސް ފަރުދަކަށް އަޅުގަނޑު ހަމަ މީގެ މީ ހަމަ ބޭނުން ކުރެވޭނެ އިނގޭތޯ. އެ މިހާރު މި ކީ ޖަހާ ތަނަށް ގޮސް މިހާރު އެ އަނެއް ކޮންޓްރޯލް ޕްލަސް ވީ އަށް ފިތާލާނެ އިނގޭތޯ. އެއީ މި ސޮފްޓްވެއާގެ ބައެއް ސެކިއުރިޓީ ފީޗާސްއަކަށް ރައިޓް ކްލިކް ނުކުރެވޭ ގޮތަށް ހަދާ ހުންނާތީވެ މި ކީބޯޑުން ކޮންޓްރޯލް ޕްލަސް ވީ އަށް ފިތާލީމަ އެ ކީ މިތަނަށް ޕޭސްޓް ކުރެވޭނެ. ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވާނެ ދެއްތޯ. މި ފެންނަނީ އެއް ކީ ދިގުކޮށް މި އިންނަނީ ހަމަ. މި އަޅުގަނޑު ކީ ޖެނެރޭޓާއަކުން މިކަމަށް މި ސޮފްޓްވެއާ ޚާއްޞަ ކީ ޖެނެރޭޓާއަކުން ކީއެއް ހަދާފަ އިންނާނީ. ދެން މި ކީ އިންނާނީ މިސާލަކަށް އަޅުގަނޑު އެޑްމިންއިން ނަށް ހަދާފަ އިން ކީއިން އަޅުގަނޑު ހުޅުވާލާފި ކަމަށް ވަންޏާ މި އަނެއް އެ ކީ މި އެ ކީ މި އެއީ އަޅުގަނޑު އެޑްމިންގެ ކީކަން އެނގެން ހުންނާނެ. މިސާލަކަށް މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މި އިންނަނީ. މި ލައިސަންސަކީ ފޭސްބުކުގަ އަޅުގަނޑު މި ބޭފުޅުން ތަޖުރިބާ ކޮށްލެއްވުމަށްޓަކާ ފޭސްބުކް ޕޭޖަށް އަޅުގަނޑު ހަދާފަ އިން ކަމަށް ވާތީ ފޭސްބުކް އަރާފަ މި އިންނަނީ. އިނގޭތޯ؟ މިސާލަކަށް މުޙައްމަދު ކިޔާ މީހަކަށް އަޅުގަނޑު މި ކީ ޖެނެރޭޓް ކޮށްލަދީފި ކަމަށް ވަންޏާ އިންނާނެ މުޙައްމަދު. ޢަލީ ކަމަށް ވަންޏާ ޢަލީ. މިގޮތަށް އިންނާނެ. އިނގޭތޯ؟ ދެން މި ހުޅުވޭއިރު އިންނާނެ، ފެންނާނެ މިގޮތަށް. އިނގޭތޯ؟ ދެން މިހާރު މިސާލަކަށް އަޅުގަނޑު ދެންނެވީމެއްނުތޯ ކިޔެވުން ވަޒަން ކުރުމުގެ ބައިގެ މި މަޚްރަޖު، ސިފަތައް، ފަޞާޙާ، ތަލައްފުޒު. މީ ދެން މުޢައްލިމަކަށް ދެން މިބައި ބޮޑަށް އެނގޭނެ. ދެން މިބަޔާ މި އަނެއް އަމިއްލަ ފަރުދުން މި ކޮންމެހެން ނުކުޅުނު ކަމުގަ ވިޔަސް މައްސަލައެއް ނެތް. ވަޒަން ކޮށްލެވެމުން ދާނެ އިތުރު އައިޑިއާއެއް އަޅުގަނޑު މި ދެން ކުރިއަށް ހުރި ބައި ކިޔާދެމުން ދާއިރު ކިޔާދޭނަން. މިސާލަކަށް މުޢައްލިމް ކިޔަވާދޭ މުދައްރިސަކު ކަމަށް ވަންޏާ މިތަނުގަ ޖަހާލާނެ. މިސާލަކަށް މި ދަރިވަރުގެ ނަމަކީ މުޙައްމަދު. އިނގޭތަ؟ އެހެން މުޙައްމަދުގެ ނަމުގަ މި ރިޕޯޓް ޖެނެރޭޓް ވެގެން ދާނެ. އިނގޭތަ؟ ދެން މިހާރު ކިޔަވަނީ ސޫރަތުލް ބަޤަރާ ކަމަށް ވަންޏާ، ސޫރަތުލް ބަޤަރާ މިގޮތަށް ސެލެކްޓް ކޮށްލީމަ، ސޫރަތުލް ބަޤަރާ ނެގޭނެ. އިނގޭތަ؟ ދެން މިތަން ބޭނުންވަނީ މިހާރު ފޮތް ވައިސްކޮށް 30 ފޮތުން ކޮންމެސް ފޮތެއް ކިޔަވަން. އިނގޭ މިސާލަކަށް 10 ވަނަ ފޮތް. އެ 10 ވަނަ ފޮތް ނެގުނީ. ދެވަނަ ފޮތް. އިނގޭތަ؟ މިގޮތަށް ދެވަނަ ފޮތް ނެގިފަ. އިނގޭތަ؟ ދެން މި މަސައްކަތް ކުރާ ގޮތަކީ ކިޔަވަމުން ދާއިރުގަ އިނގޭތަ؟ މި ފާހަގަ ކުރެވުނީ އޭނަޔަށް މި އެބަ އާދޭ، وحيثما كنتم فولوا وجوهكم شطره. ރިޕީޓުކޮށް. މިކަމަކާ ހެދި އޭނަޔަށް މި އުޅެނީ ހިތުގަ ހަރުނުލެއްވިގެން. އެހެން ވެއްޖެޔާ މައުސްއިން އިނގޭތަ؟ މިތަން މިހެން ސެލެކްޓް ކޮށްލާއިރަށް މި އަންނަނީ ނުތަ ވާތް ފަރާތުގެ މިތަނަށް އެތަން މި فولوا وجوهكم شطره ހުރި ހުރިހާ ތަނެއް މިއައީ މިކޮޅަށް. އިނގޭތަ؟ ومن حيث خرجت فول وجهك شطر المسجد الحرام وحيث ما كنتم فولوا وجوهكم شطره لئلا يكون للناس فولوا وجوهكم شطره وإن الذين أوتوا الكتاب. މިހެން ގޮސް. ދެން ހަމަ އެގޮތަށް އަނެއްހެން ވެސް ވާނެ. އިނގޭތަ؟ މި މިސާލަކަށް ހަމަ އެ އާޔަތަކީ ވަރަށް މުތަޝާބިހު މި އެކުލެވޭ އާޔަތެއް އެތަނުގަ ومن حيث خرجت. އިނގޭތަ؟ މިސާލަކަށް މި ومن حيث خرجت. މިތަން އެބަ ރިޕީޓު. އެހެން ވެއްޖެ މިހެން ބަލާލާއިރުގަ އިނގޭތަ؟ ومن حيث خرجت އަނެއްކާވެސް ދެފަހަރު އެބައޮތް. އިނގޭތަ؟ އެ އާޔަތް އެބައޮތް ދެފަހަރު އެ އާޔަތް. މިގޮތަށް މި މުތަޝާބިހާތު ތަންތަން ނަގަމުން ނަގަމުން ރިޕޯޓެއްގެ ގޮތުގަ މި ފަރާތަށް ދާނެ. އެހެންވީމަ މީގެ މި ސޮފްޓްވެއާގެ އެޑްވާންޓޭޖަކީ އެކަލަ އެކަނި ދަސްކުރާ މީހަކަށް ވެސް މުޢައްލިމެއްގެ އެހީއާ ނުލާ އޭނަ އެބަ އިހުސާސް ކުރެވޭ މި ރިޕީޓް ތަންތަން އެބަ އަންނަކަން. އިނގޭ ރިޕީޓް ވާ ލަފުޒުތައް، އޭގެ މާނައަކީ މުތަޝާބިހާތުތައް، ތަކުރާރުވާ ތަންތަން. އެކަމަކު ބުނެދޭކަށް ނޭނގެ. މަންމަޔަށް ވެސް، މައިންބަފައިންނަށް ވެސް، މަންމަޔަށް ބައްޕަޔަށް ވެސް ހަމަ މިކަންތައްތައް ކުރެވޭނެ، ބެލެނިވެރިންނަށް ވެސް މިކަންތައްތައް ކުރެވޭނެ. އެހެންވީމަ ދަރިވަރު އެބަ ފާހަގަ ކުރޭ، ނުވަތަ އޭނަޔަށް އެހީތެރިވާ މީހަކަށް އެބަ ފާހަގަ ކުރެވޭ. މޮޅު ޙާފިޡަކު ނެތީމާ އެ ހުރިހާ މުތަޝާބިހު ތަންތަން ފަސޭހަކަމާއެކުގަ ބުނެދެވޭނެ މީހަކު ނެތް. އެހެން ވެއްޖެއްޔާ އަމިއްލަޔަށް މިތަނުން ހަމަ މި ސެލެކްޓް ކޮށްލާނެ. މިސާލަކަށް، بل أحياء އިނގޭތަ؟ މިތަންކޮޅު އިނގޭތަ؟ بل أحياء. ކިހިނެއް މިވީ؟ بل أحياء، މި ދެތަނަކަށް އަތުވެއްޖެ އިނގޭތަ؟ بل أحياء ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء ولكن لا تشعرون. ދެން ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. މިގޮތަށް މީގެ މާނައަކީ އެކަލަ އޭނަ އެ މުޢައްލިމަކު ނެތަސް މިތަނަށް އޭނަ އެބަ މިއޮތީ އެއްގޮތް އާޔަތް. އެއަށް މި ކިޔަނީ މުތަޝާބިހް އިނގޭތަ؟ ދެން މީގެ އަނެއްކަމަކީ އިނގޭތަ؟ ކުއްޖަކަށް ހަމަ ކުށެއް ޖެހެނީ އިނގޭތަ؟ ދަސްކުރިއިރުގަ މި ވަރަށް ބޮޑު ކުށެއް ކިޔާ، ދެލިގަނޑުގެ ކުށެއް އިނގޭތަ؟ وجهك އޮތްތަނަށް وجهك ކިޔާފި އިނގޭތަ؟ ދެން އެއީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ވާ ކަމެއް. ދެލިގަނޑު ކުށެއް ދަސްވެއްޖެ ދެން އެ ކުށް ފިލުވާލަން ޖެހޭނެ އެތައް ބުރަ މަސައްކަތެއް ކުރަން. އެހެންވީމަ އަވަހަށް ދުރާލާ ފިޔަވަޅު އެޅުމަށްޓަކާ މިތަނަށް ޑަބަލް ކްލިކް ކޮށްލާނެ. ޑަބަލް ކްލިކް ކޮށްލީމަ މިވާގޮތަކީ ބައްލަ، މިތަން މިއައީ ދެލިގަނޑުގެ ކުށް، ދެލިގަނޑުގެ ކުށަށް ކިޔަނީ لحن جلي. މި އައީ މިތަނަށް އެ ދެލިގަނޑުގެ ކުށް. އެ އަޅުގަނޑު ދެންނެވީމެއް ނޫންތޯ؟ މި ރުބްރިކް ބަޔާ ނުކުޅުނަސް މިތަނުން އަޅުގަނޑުމެން މި އަނެއް މި ޓެކްސްޓް، ޤުރުއާން ޓެކްސްޓްގެ ތެރެއިން އަޅުގަނޑުމެން އަމަލު ކުރާ ގޮތަކުން އެ މާކްސްތައް ކަނޑަމުންދާ. މިސާލަކަށް މިތަން ބަލާފި ކަމަށް ވަންޏާ އޭނަޔަށް وجهك ކީ ގޮތުން ކުށަކަށް ވެގެން ކެނޑިއްޖެ އެއް މާކްސް އިނގޭތަ؟ އެހެންވީމަ އެއީ އޭނދި 99 ލިބިފަ. ދެން މިސާލަކަށް أبناءهم މި ވާޖިބު މައްދަށް އޭނަ މި ދަމަންވާ ވަރަށް ނުދަމި. އެހެން ވެއްޖެ އެއްފަހަރު ކްލިކް ކޮށްލާފިއްޔާ لحن خفي އެއްގެ ގޮތުގަ މިއައީ ބައްލަ لحن خفي. އެ ކަލިމަ އޭނދި ނަގާފަ 0.25 މާކްސް. މާކުހެއްގެ ހަތަރު ބަޔަކުޅަ އެއްބައި ކަނޑާފަ. އިނގޭ ދެން އެންމެ ބޮޑު މިންވަރަށްވެސް لحن خفي އެއްގަ ވެސް ދެން ވަރަށް ކުޑަކޮށް އޭނަ އެކަމަކު ރަނގަޅު ކުރުވަން ޖެހޭ ކަމަކަށް ވާތީ. ދެން މިސާލަކަށް ވަރަށް ބޮޑަށް ރަނގަޅު ކުރުވަން ޖެހޭ ކަމަށް ވަންޏާ އިތުރަށް މިތަނަށް ހަމަ ކްލިކް ކޮށްލާފިއްޔާ މިހާރު އެ ދިޔައީ 0.5 ކެނޑިގެން އެ ބައި މާކްސް ކެނޑުނު. އެގޮތަށް މި އެހެން މިހާރު މިތަނުން މިދަނީ މާކްސްތައް މި އަނެއް ސަތޭކައަކު މާކްސް އުނިވަމުން. އެހެންވީމަ އެކަލަ ދުވަހެއްގަ އަމިއްލަ ކިޔަވާފަ، އަމިއްލަ ކިޔެވި ކަމުގަ ވެސް ކުއްޖެއްގެ ކިޔެވުން އަޑު އެހި ކަމުގަ ވިޔަސް އިނގޭތަ؟ މުއައްލިމަކު ކުލާހަކު ކިޔަވާދިން ކަމުގަ ވެސް ކުއްޖާގެ ކިޔެވުން ވަޒަންކޮށް މައިންބަފައިންނަށް ގެ ސަމާލުކަމަށް ގެނައުމަށްޓަކާ މި ރިޕޯޓް އޭނަޔަށް ހަދާ ދެވޭނެ މި ސޮފްޓްވެއާގެ ތެރެއިން އިނގޭތަ؟ ދެން މީގެ އެންމެ ސަޅި ތަންކޮޅަކީ އިނގޭތަ؟ ކޮބާހޭ މި ދެން މީގެ؟ މިހެން އެބަވެއެއްނު ހެއްޔޭ މި މޮބައިލް އެޕްލިކޭޝަންތަކުގަ ވެސް ހުންނަ އެއްޗެއް. ރަނގަޅު އެއްޗިހިތަކުގަ ވެސް ހުރޭ ހަމަ ރަނގަޅު ފީޗާސްތައް އިނގޭތަ؟ ކޮންމެ ސޮފްޓްވެއާގެ އެޕްލިކޭޝަނެއްގަ ހުންނަން ޖެހޭނެ ޚާއްޞަ ސިފައެއް އިނގޭތަ؟ އަޅުގަނޑުގެ ބޭނުމަކީ މި ދަސްކުރާ މީހާ އެ ދުވަހުގެ އެ މުރާޖަޢާ ގަޑި ނުވަތަ ހިތުދަސްކުރާ ގަޑީގަ އޭނަ ހެދުނު މިސްޓޭކްތައް މީ ގޮތަށް މީނދި ނެގިފަ ދެއްތަ؟ އަރިމައްޗަށް އައިސް މީނި. ހިނގާ މިއަދު މި ހިސާބުން ނިންމާލީ. އޭނަ އެ ހިސާބުން އެ ރިޕޯޓް ނަގަން ވެއްޖެ މީނދަ ޕްރިންޓަށް ފިތާލާނެ އިނގޭތަ؟ ދެން އަދި އެހެން ކަމެއް ވެސް މިސާލަކަށް އޭނަ ތެދުވެގެން ނުކުމެލަން ޖެހުނީ، ފާހާނަޔަކަށް ދާން ޖެހުނީ، އެހެން ތަނަކަށް ދާން ޖެހުނީ. އެހެން ވެއްޖެ ސޭވް މިތަނަށް މިއަންނަ މައުލޫމާތު ރައްކާ ކުރެވިއްޖެ އަރާފި. އެހެން ވެއްޖެއްޔާ ކޮމްޕިއުޓަރު ނިވުނަސް މި އަނެއް ސްކްރީން ލައްޕާލި ކަމުގަ ވިޔަސް އެ ސޭވް ވެފަ ހުންނާނެ. އިނގޭތަ؟ ދެން މިސާލަކަށް މި މުއައްލިމު ބޭނުންވަނީ ގެޔަށް ދަރިވަރު ދާއިރުގަ ދަރިވަރުގެ މައިންބަފައިންނަށް އޭނަގެ ކިޔެވުމުގެ ފެންވަރާ ރަނގަޅު ކުރަން ޖެހޭ ތަންތަނާ ކިޔެވި ދިޔަ ތަނުގެ ހުރި މުތަޝާބިހާތު ތަންތަން މި ދައްކާލަން ނުވަތަ އެ މައުލޫމާތު ފޮނުވަން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ޕްރިންޓް މިތަނަށް ފިތާލީމަ މި އައީ އިނގޭތަ؟ ތިބޭފުޅުން ބައްލަވާ މި ތަނުގަ މި އަންނަނީ. އެ لحن خفي، لحن، ދެން އައިސް އެއްގޮތް ތަންތަން، لحن ދެލިގަނޑު ކުށް ޖެހުނީ ކޮން ތަންތަނެއްކަން އިނގޭތަ؟ މިހެން ގޮސް މިއޮތީ. ދެން މީ ހަމަ ސޭވް ކޮށްލާނީ ނުވަތަ އެކްސްޕޯޓް ކޮށްލާނީ ޕީޑީއެފް ކޮށް. އިނގޭތަ؟ މީނދަ ސޭވް ފިތާލީމަ، މި ނިމުނީ އެ ހިސާބުން މި ސިސްޓަމަށް. ދެން އަޅުގަނޑު ހީވަނީ ކުލާހެއް ކަމަށް ވަންޏާ އަދި ގޭގަ ދަސްކުރި ކަމުގަ ވެސް މިކަމަށް ޚާއްޞަ ފޯލްޑާއެއް ސިސްޓަމުގަ ހަދާފަ، ލެޕްޓޮޕުން ނުވަތަ ޑެސްކްޓޮޕުން އެ ސޭވް ކުރަމުން ދާނެހެން. އެހެންވީމަ އެގޮތަށް މި ދެން ސޭވް ކުރަމުން ދާއިރު މި މަތީގަ މީނދެ އެ ދުވަހުގެ ތާރީޚާ އެއްޗެހިތައް ވެސް އަރާފަ. އެހެންވީމަ އެ ކޮން ދުވަހެއްކަން ވެސް އެނގޭނެ. އެހެންވީމަ މި ކަލަ މި ފޮލޯ އަޕް ހެދުން، މި ހެދޭ މިސްޓޭކްސްތަކަށް ފަހުން ރަނގަޅު ކުރުމަށްޓަކާ އިތުރަށް މަސައްކަތް ކުރަން ޖެހޭ ކަންކަން ފަސޭހަކަމާއެކު ދެނެގަނެވޭ ގޮތްވުން، މައިންބަފައިންނަށް ކުދިންނަށް މި ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްދިނުމުގަ ބާރުއަޅަންވީ ކަންތައްތައް، މި ގޭގަ މަސައްކަތް ކުރުވަންވީ ކިހިނެއްކަން މީގެ ތެރެއިން ފަސޭހަކަމާއެކު ދަސްވާނެ. ދެން މީގެ ހަމަ މި ސޮފްޓްވެއާ އިނގޭތަ، މި ސޮފްޓްވެއާ ބޭނުންކޮށްގެން ހަމަ ކީރިތި ޤުރުއާން އުނގަންނާދޭ ތަންތަނުން މި ބަލައިގެން ކިޔެވި ކަމުގަ ވިޔަސް އިނގޭތަ، ނުބަލާ ކިޔެވި ކަމުގަ ވިޔަސް ކުދިންގެ މި އިމްތިހާނު ކުރުމުގަ ދެފުށް ފެންނަ އިމްތިހާނުތައް ވެސް މިއިން ކުރެވޭނެ އިނގޭތަ. އެހެން މީގެ މިހާރު މިސާލަކަށް ލަޙްނު ޖަލީއާ ލަޙްނު ޚަފީއާ، އަޅުގަނޑު ލަޙްނު ޚަފީގަ އެހެރީ 2.5 ކެނޑިފަ އެތަނަށް އަޅުގަނޑު ޑަބަލް ދެފަހަރު ކްލިކް ކުރި ނަމަ، ޑަބަލް ކްލިކެއް ނޫން އިނގޭތަ. ލަޙްނު ޚަފީއަކަށް ކަނޑަން ވެއްޖެއްޔާ އެއްފަހަރު ކްލިކް ކުރާނެ އިނގޭތަ. ލަޙްނު ޖަލީއަކަށް ވެއްޖެއްޔާ ޑަބަލް ކްލިކަކުން ކެނޑިގެންދާނެ 1 މާކްސް އިނގޭތަ. މިހާރު މީނދީނު މިތަނުގަ މައިނަސް 1 މާކްސް. އެހެންވީމަ މި ދެން އެހެންވީމަ ލަޙްނު ޖަލީ ލަޙްނު ޚަފީގެ ބައި ކެނޑިގެންދާނެ ކޮންމެހެން މީނދަ ރުބްރިކަށް މި ނުކުޅުނު ކަމުގަ ވެސް. ދެން މިތަނުން އޭނަގެ ފަސާޙަ، އޭނަގެ ތަލައްފުޒް، ޕްރޮނައުންސިއޭޝަން ހުރި މިންވަރު އެ ބަޔަށް މި މާކްސް ކެނޑުމަށްޓަކާ މިތަނުން ހަމަ އެއްޗެއް އުނިކޮށްލާއިރަށް ތިބޭފުޅުން ބައްލަވާ މިތަނުން މި އެދަނީ އުނިވެގެން. އެހެންވީމަ އެކަލަ ސިފަ، މަޚްރަޖް، ތަޖްވީދުގެ ޢާއްމު ޙުކުމްތަކަށް އެއްކަލަ އެ ކުށް ކިޔާ އެ ލަޙްނު ޚަފީ މި އޭނަ އެ އަދާކުރެވުނު ކަލިމަޔަށް މިސާލަކަށް މި قل لله المشرق އިންތަނަށް މިސާލަކަށް އެ ޤާފް އޭނަޔަށް މި އަނެއް މަޚްރަޖް ނުވަތަ ސިފަ ގެއްލުނު. އެހެންވީމަ އެއްފަހަރު ކްލިކް ކޮށްލާއިރަށް އެދިޔައީ އެތަން މި ލަޙްނު ޚަފީއެއްގެ ގޮތުގަ ފާހަގަ ކުރެވިގެން ކަލިމަ ވެސް ނަގާ އެއްކައިރީގަ ބައިންދާ އަދި އެއަށް ކަނޑަންވާ މާކްސް ވެސް ކެނޑިގެން. އެހެންވީމަ އެކަލަ ދެފުށް ފެންނަ ގޮތަށް އިމްތިހާނު ވެސް ކޮށްލަން މި ސޮފްޓްވެއާ ބޭނުން ކުރެވޭނެ. އެހެންވީމަ އަދި އަޅުގަނޑު ވެސް މި އަނެއް ނިންމާލަމުން ވެސް ދަންނަވާނެ. އަމިއްލަ ފަރާތްތަކުން ފަރުދުން ދަރިވަރުން މި ދަސްކުރުމަށްޓަކާ މި ސޮފްޓްވެއާ ހިލޭ ބޭނުން ކުރެވޭނެ. އެކަމަކު މި އެއްވެސް މުއައްސަސާއަކުން މިދެންނެވި ފަދަ އިމްތިހާނު ކުރުމާ، މި ކުދިންނަށް ކިޔަވާދިނުމަށް ކަންތައްތަކުގަ ބޭނުން ކުރައްވަން ވެއްޖެ އަޅުގަނޑަށް ގުޅުއްވާ ދެއްވާ. އަޅުގަނޑު ތިބޭފުޅުންނަށް އެ ކަނޑައެޅިފައިވާ ފީއަކާއެކު ތިބޭފުޅުންނަށް މީގެ ކޯޑެއް އެދިލައްވާ މި މުއްދަތަކަށް ޖެނެރޭޓް ކޮށްދޭނަން. މުއްދަތު ހަމަވުމަށްފަހުގަ ޖެހޭނެ ހަމަ އަލުން އާ ކުރައްވަން އިނގޭތޯ. އެހެން އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް ޤަބޫލެއް ނުކުރެވޭ މިފަދަ މާތް މަތިވެރި ކަމެއް ކުރާ ސޮފްޓްވެއާއެއް އެހެން މީހެއްގެ ކީއެއް ހިފައިގެން ގޮސް ބަޔަކަށް ވެސް މި ނާޖާއިޒް ފައިދާ ނަގާނެ ކަމަކަށް ޤަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް ޤަބޫލު ކުރާ ކަމެއް ނޫން. އެހެންވީމަ މުޅި ރާއްޖޭގަ ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ އަމިއްލަ ފަރުދުންނަށް ޝައުޤުވެރިކަން ހުރި ފަރާތްތައް އަޅުގަނޑަށް ގުޅުއްވާ. އަޅުގަނޑު ހަމަ ހިލޭ އެބޭފުޅުންނަށް މި ސޮފްޓްވެއާ ބޭނުން ކުރެވޭ ގޮތް ހަދާދީ، އެބޭފުޅުންގެ ނަމުގަ އެބޭފުޅުންގެ އައިޑީ ކާޑާ އެބޭފުޅުންގެ ފުރިހަމަ ނަން ޖަހާފަ ކޯޑެއް ހަދާދޭނަން އިނގޭތަ؟ އެހެން މިހާ ހިސާބުން އަޅުގަނޑު ހީވަނީ މި ކުރު ގޮތަކަށް މި ސޮފްޓްވެއާ މި ބޭނުން ކުރަންވާ ގޮތް ކިޔާދެވިއްޖެ. ދެން މީގެ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ އެހެން ކުޑަކުޑަ ވާހަކައެއް. އެއީ މި ސޮފްޓްވެއާގެ މި ޓަޗް ސްކްރީން މޯބައިލް ފޯނަކަށް މީތި މިހާ އެކިއުރޭޓް ކޮށެއް މަސައްކަތެއް ނުވެ ކުރާނެ. އަޅުގަނޑު ދެން އެ ވަރަށް ގިނަ ގޮތްގޮތަށް ބެލި އިނގޭތޯ. އަޅުގަނޑު މި ކުރަން އުޅޭ ކަންތައްތައް މި ފެންވަރުގަ ޓަޗްކޮށްގެން ނުކުރެވޭ އިނގޭތޯ. މޯބައިލް ފޯނު ކަމަށް ވަންޏާ ސްކްރީން ވަރަށް ކުޑަވާނެ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މީގަ މި ހުރި ހުރިހާ ބައިތަކަކާ އެއްޗެހިތައް. މޯބައިލް އެޕްލިކޭޝަންތަކު ހުންނާނެ ހަގީގަތުގަ ވަރަށް މި މިސާލަކަށް ޑްރޮޕް ޑައުންއަކުން ނުވަތަ މިހެން ޓަޗްކޮށްގެން ކޮންމެސް މި އަދަދެއް ލާފަ ނުވަތަ މިކަހަލަ އެ ބޭނުންވާ ކަމެއް ސެލެކްޓް ކޮށްލާ މިކަހަލަ ގޮތަކަށް. އެކަމަކު އެއަށްވުރެ ތަންކޮޅެއް ބޮޑު ކަމެއް، އެކަމަކު ފަސޭހަ ކަމެއް. ކޮންމެ މީހަކަށް ވެސް މައުސް ކޮށްޓަން އެނގޭ، ކޮންމެ މީހަކަށް ވެސް ކުރެވޭ ފެންވަރުގަ މި އަޅުގަނޑު ހަދާ މިހުރި މީތި މި އަޅުގަނޑު ޓަޗް ސްކްރީނަށް ވެސް ބެލިން، ބެލިއިރުގަ ވެސް ވާގޮތަކީ މިސާލަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ މީގަ ބައެއް އެއްޗެހި މި ސެލެކްޓް ވެސް ކޮށްލަން ދެއްތޯ. ސެލެކްޓް ކޮށްލާ ޖެހޭ އިރުގަ މި ސެލެކްޓް ކުރެވޭ ގޮތަކުން ރަނގަޅު ރިކޯޑެއް ނޫން މި ސައިޑަށް އަންނާނީކީ އިނގޭތަ؟ އެހެންވީމަ، އެއީ މި ޓަޗް ކުރާ ކަމަށް ވަންޏާ. އެހެންވީމަ، އަޅުގަނޑު ދެން އެކި ގޮތްގޮތަށް މިހާރުގެ މި އާޓިފިޝަލް އިންޓެލިޖެންސް ތުރޫކޮށްވެސް ބެލިން އެ ފީޗާ ރަނގަޅު ކުރެވޭތޯ ސުވާލުކޮށް ބެލިން. އޭގެ ހަމަ އެ ފީޗާ އެގޮތަށް މަސައްކަތް ނުކުރުމުގެ ފުރުސަތު ބޮޑަށް އޮތްކަމަށް އަޅުގަނޑަށް ލިބުނީ. އެހެންވީމަ އަޅުގަނޑު މި ސޮފްޓްވެއާ މި ކޯޑްކޮށްގެން ހެދިއިރުގަ ހިތަށް އެރި ދެން. އެހެންވީމަ ބެލެނިވެރިންނަށް ވެސް އެ ރަނގަޅަށް ޓަޗް ނުކުރެވުމުގެ ސަބަބުން، ޓަޗް ސްކްރީންގަ މައްސަލައެއް ހުރުމުގެ ސަބަބުން މި މައްސަލަ ދިމާވާނެ. އެހެންވީމަ ސޮފްޓްވެއާ ރަނގަޅަށް ބޭނުންކުރެވޭ އެއްޗަކަށް ހަމަ މިހެންނޭ ހަދާނެ އިނގޭތަ؟ ބައެއް ފީޗާސްތައް ހަމަ ރަނގަޅަށް މަސައްކަތް ކުރޭ ޓަޗް ސްކްރީންގަ އިނގޭތަ؟ އެހެންވީމަ ތިބޭފުޅުން ވެސް މި ސޮފްޓްވެއާގެ ނުލާހިކު ގިނަ ފައިދާތައް އެބަހުރި. އެއީ ހަމަ މައިންބަފައިންނަށް އަދި އަމިއްލަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވެސް މުއައްލިމަކު ނެތަސް މުއައްލިމެއްގެ ދައުރު ވެސް ސޮފްޓްވެއާ އެބަ އަދާކޮށްދޭ. އިނގޭތަ؟ މުއައްލިމެއްގެ ދައުރެއް މިދެންނެވީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ މީހަކަށް ޚާއްޞަކޮށް އެންމެ ބޮޑަށް ބޭނުންވާނެ އެއްކަމަކީ، ދަސްކުރަން ހިތުހަރުލައްވަން ބޭނުންވާ ތަންތަން ނުވަތަ ދަސްކުރަން އުނދަގޫވާ ތަންތަން ކިހިނެއްތޯ ހިތުހަރުލައްވާނެ، އެ މުތަޝާބިހު ތަންތަން އެއްގޮތް ތަންތަން ދެނެގަންނާނެ ކިހިނެއްތޯ. އެހެންވީމަ، މި ސޮފްޓްވެއާ އެ މުއައްލިމެއްގެ ދައުރު ވަރަށް ފުރިހަމަޔަށް އަދާކުރާނެ. ހަމަ ބޭނުންކުރައްވަން ފެއްޓެވީމަ އެންމެން ވެސް ފަރިތަވެގެންދާނެ، ފަރިތަވެގެން ދިޔަވަރަކަށް މި ސޮފްޓްވެއާގެ ފަސޭހަކަން އެނގެމުންދާނެ. ދެން ހަމަ ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކުރިހެން މިހާރު ފޮތަކުން ފޮތަކުން ކިޔަވަން ބޭނުންވާ މީހާ ފޮތަކުން ފޮތަކުން ކިޔަވަން ފޮތް ސެލެކްޓް ކޮށްލެއްވީމަ އެ ފޮތް ހުޅުވާނެ. ސޫރަތެއް، މިސާލަކަށް ސޫރަތުއް ނިސާ، ސޫރަތުއް ނިސާ، ސޫރަތުލް ބަޤަރާ، މިގޮތަށް މުޅި ޤުރުއާނުގެ 114 ސޫރަތް މި އިންނަނީ. ދެން ކުޑަކުދިންނަށް ދަސްކޮށްދޭއިރު މިސާލަކަށް ކުއްޖަކު ލައްވާ ވައްޟުޙާ ކިޔުއްވަން ބޭނުން. ވައްޟުޙާއިން އޭނަ ހެދޭ މިސްޓޭކްސްތައް އިނގޭތަ؟ އޭނަ ހެދޭ ކުށްތައް ފާހަގަކޮށްލާ. އެހެންވީމަ ސޫރަތް ވައިސްކޮށް އަދި ފޮތް ވައިސްކޮށް ހަމަ މި ނެގޭނެ. އިނގޭތަ؟ އެހެންވީމަ މިހާ ހިސާބުން މި ވާހަކަކޮޅު ނިންމާލާނެ އިނގޭތަ؟ ދެން އަދި އަޅުގަނޑު އިތުރު އަޕްޑޭޓް ވީޑިއޯ ކޮޅުކޮޅު ހަދާލަދޭނަން މި މަސައްކަތާ ގުޅޭގޮތުން. ދެން އިތުރު މައުލޫމާތު ބޭނުންފުޅުވެލައްވާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ގުޅުއްވާ ދެއްވާ.